กราบสบายดีเนาะ แม่เอฟซี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทง พ่อแม่พี่น้อง มื้อนี้ก็ทางน้องทงก็อยู่เตาถ่านเนาะ ตอนนี้ทางน้องทงก็อยู่ตูบพ่อเฒ่าเนาะ เอา มื้อนี้ทางน้องทงก็มาเบิ่งถ่านคือเก่าเนาะ พ่อแม่พี่น้องเนาะ เดี๋ยวมื้ออื่นก็สิได้ขวัดแล้ว พ่อแม่พี่น้อง เพราะว่ามันไหม้เบิดแล้วเนาะ มื้อนี้ปะให้ไฟมันดับก่อน เพราะว่ามื้อนี้มันหากะไหม้เบิดเนาะ พ่อแม่พี่น้อง ย้านไฟมันยังแฮงอยู่ มันยังเกิดไฟหลายอยู่เนาะ เดี๋ยวมีทางแม่เพิ่นอยากฮู้ว่าน้ำมันไหลไปได้จั่งใดเนาะ น้ำไหลไปฮอดเตาถ่านน้องทงว่าซั่น นี่ทางอ้ายม่ำเพิ่นดูดหนองเนาะ ดูดแต่นี่ แต่เฮือนลาว หนองตัวพี้ ดูดมาพี้เนาะ น้ำก็เลยซึมไปทางเตาถ่าน พ่อแม่พี่น้องเอ้ย โดย ซึมไปฮอดเตาถ่านเนาะ ผู้ น้ำอังเบิดเลยแถวเนาะ หม่องอันเตาถ่านเอื้อยกอกกะน้ำมันซึมออกมาจากหนองตัวนี้เนาะ ดูดน้ำหลายแล้วมันซึมมา น้ำมันท่วมใส่หนองตัวนี้เนาะ พ่อแม่พี่น้อง เอา นี่ พี้ หนองใกล้เฮือนอ้ายจำม่ำลาวเนาะ แล้วก็ลาวดูดมาฝั่งพี้เนาะ ดูดมาฝั่งหนองตัวนี้ แล้วก็น้ำไหลมาพี้เนาะ น้ำมันซึมออกมาบัดนี้ ซึมออกมาฮอดเตาถ่านน้องทง ผ่านเตาถ่านบ่าวบนไป แล้วก็ฮอดเตาถ่านน้องทงเนาะ โอ้ อันนี้ก็น้ำซึมมาเนาะ ฮอดเตาถ่านพ่อเฒ่าก็ฮอดนี่ โอ้ น้ำอังนี่ น้ำมันซึมออกมาจนฮอดเตาถ่านเอื้อยน้อยเพิ่นเนาะ นี่ ทางน้องทงก็เลยขุดฮ่อง เฮ็ดฮ่องน้ำไหลเนาะ โอ้ เปียกเบิดแถวนี้ มันซึมลงมาเนาะ พ่อแม่พี่น้อง ตอนนี้ก็มาฮอดเตาถ่านป้านาง แต่ว่าลาวขวัดเบิดแล้วเนาะ แล้วเบิดแล้วลาวขวัดก็ได้ มีแต่ถ้าเอาพื้นรอบใหม่มาใส่ ลาวหดน้ำไว้เลย โอ้ น้ำไหลมาฮอดอันเตาถ่านอ้ายเจิดเพิ่นเนาะ นี่ ไหลมาฮอดพี้เลย โอ้ ทางน้ำไหล ไหลมาฮอดพี้ โอ้ ตอนนี้ก็ได้เหลือสามสอบเนาะ พ่อแม่พี่น้องเนาะ อันนี้เป็นถ่านหมุนตัวนี้ มีทางแม่เอฟซีเพิ่นแชทมาว่า เอาเครื่องอิหยังอัด เครื่องอัด มันบ่มีเครื่องอัดเนาะ อยู่อันลาวนี่บ่มีเครื่องอัดเนาะ พ่อแม่พี่น้อง เครื่องอัดถ่านแบบถ่านหมุนๆ และอัดเอาให้มันเป็นก้อนใหญ่ๆ มันบ่มีเนาะ มีแม่เอฟซีเพิ่นว่าอัน อัดเอาว่าซั่น แต่มันบ่มีเครื่องอัด ตัวใดที่เป็นก้อนน้อยๆ มีแต่ดังเองเนาะ ตัวใดก้อนใหญ่เนี่ยก็ขายเนาะ พ่อแม่พี่น้อง โดย โอ้ ตัวนี้ก้อนใหญ่เนาะ ตัวนี้ก้อนใหญ่แน่ ตัวนี้ก็ก้อนใหญ่ ตัวนี้เป็นก้อนน้อย ตัวนี้ ทางน้องชาเพิ่นเคิงเอากับน้อยหนึ่งเนาะ พ่อแม่พี่น้องเนาะ โอ้ ถ่านก็หากะไหม้เบิดหว่างมื้อนี้เลยเนาะ พ่อแม่พี่น้อง มีแต่หดน้ำไว้ พ่อแม่พี่น้องเอ้ย หดน้ำไว้แล้วก็มื้ออื่นมาขวัดเนาะ เพราะว่ามันหากะไหม้ หากะไหม้เบิด ไฟมันยังมีหลายอยู่ ถ้าขวัดออกแล้วย้านไฟมันเกิดหลายเนาะ พ่อแม่พี่น้องเนาะ ไฟมันยังแฮงอยู่ พ่อแม่พี่น้องเอ้ย ทางน้องทงก็เลยยังบ่ได้ขวัดมื้อนี้เนาะ ที่จริงก็มันก็ไหม้เบิดแล้วมื้อนี้ก็ได้ ก็บ่ฟ้าวขวัดมัน ไฟมันแฮงเนาะ ย้านดับบ่ทัน ย้านมันเกิดเนาะ เกิดหลาย ถ้าว่าไฟมันยังหากะไหม้ หากะไหม้แบบเบิดมื้อนี้เนาะ หากะโยบเบิดมื้อนี้เลย แล้วก็เอาไว้ขวัดมื้ออื่น พ่อแม่พี่น้องเอ้ย เพราะว่าย้านไฟมันแฮงเนาะ พ่อแม่พี่น้อง โอ้ นี่เดี๋ยวทางน้องทงให้เบิ่งทางน้ำมาต่อเนาะ ทางน้องทงก็ขุดฮ่องให้มีน้ำมาฮอดพี้เลยเนาะพ่อพี่น้อง โอ้ น้ำเข้ามาสวนทางพ่อบุญเพิ่นเนาะ พ่อบุญลาวเฮ็ดสวนอันปลูกกล้วยปลูกหยังนี่แหละเนาะ โอ้ น้ำอังแถวนี้ น้ำมันซึมมาจากหนองติดๆ กันเนาะ หนองติดๆ กันมาพี้ โอ้ ผ่านมาจากหม่องรถไถอยู่เนาะ น้ำลงมาทางพี้ มันซึมลงมาเนาะพ่อพี่น้อง แล้วก็มันไหลมาลงหนองโตที่อันนี้อีกบัดนี้ นี่ น้ำจนหลายเลยเนาะ แต่เก่าน้ำจนสิบกเลย มันไหลลงมาฮอดพี้ก็น้ำหลายกว่าเก่าเนาะบาดนี้ โอ้ มื้อเพิ่นดูดใหม่ๆ ยังก็เต็กน้ำแฮงพ่อแม่พี่น้อง แต่ว่าตอนนี้น้ำมันใกล้สิเบิดแล้ว ไฟยังแฮงอยู่ บ่ฟ้าวขวัดมันก็ได้ ทางนี้นะ ทางขวา มันก็แฮงส่ำกันเบิดนั่นแหละ เตาอันเดียวกันเนาะ เดี๋ยวจักหน่อยทางน้องทงก็สิได้เมือแล้ว เดี๋ยวขดถ่านก่อนเนาะพ่อแม่พี่น้อง ขดถ่านไว้ก่อน ขดเตาถ่านไว้ก่อน มันฮ้อนแฮง มันก็เลยเกิดไฟ มา ข้อยหดเองเด้อ เอา เดี๋ยวให้น้องชายเพิ่นหดซะ หดให้มันดับเบิดโลด เพราะว่ามันไหม้เบิดเลยเด้ ก็จะเปียกนะ บ่ได้สน มื้อคืนนี่พากันนอนเฮือนเนาะ ให้อ้ายคำสุขเพิ่นเบิ่งเตาให้มื้อคืนนี่ เพราะมันสิเบิดแล้วเด้ ยังเหลือน้อยเดียว บ่ หดไปคนเดียว หดใส่เลย หดให้มันดับเลย ถอดรากออกเลยได้บ่ บัดสิขวัดจั่งถอดออกก็ได้ คือบ่ถอดออกมื้อนี้ได้ มื้อนี้เฮาก็ก่อน นั่นบ่ซะ บ่ เอา แล้วแต่น้องสาเพิ่นเลยเนาะ เพิ่นสั่งจั่งใดเอาจั่งซั่น พ่อแม่พี่น้อง ขัดใจเพิ่นบ่ได้ เอาไปเสียบหน่อย เพราะว่ามันอันนั้นแล้ว เอา เจ้าสิให้ข้อยถอดหรือเจ้าสิถอด ข้อยถอดบ่ได้เด้ แล้วข้อยสิถอดได้อยู่บ่ล่ะบัดนี้ อ้าว สบายดีเด้อ เลี้ยง พอเลย ถอดแป้นออกเนาะ ถอดบ่ได้แล้วนั่น เอา ได้แต่ถอดแป้นนั่นแหละ หลักนะถอดออกบ่ได้ มันแน่น ตอกแน่น เอาออกหน่อยก็ได้ เอาออกโลดแล้ว มันไหม้หมดเลย มื้ออื่นเตรียมขวัดถ่านสู่เวียกต่อ นะ โห ไหม้เบิดเลยเนาะ โยบคักโยบแน่แล้วบัดนี้ เอาเสียมตบลงเนาะ เอาอันนั้นตัวนี้ไป เอาออกเบิดโลดแล้ว เออ คิดว่าส่วนไหม้ อีหยังเลย คิดว่าส่วนไหม้ ส่วนแป้น ไฟไหม้เด้ คือเป็นขี้เถ้าไหมทุ่ง ขาได้ ได้นะ ดึงออกลองเบิ่ง ดึงออกแป้นหนึ่งนะ ใบแผ่นหนึ่งก่อน หดกันนะ หดกันเนาะ โยบคักแล้วบัดนี้ บ่ฮู้ว่าสิไหม้หรือบ่ไหม้เนาะพี่น้อง บ่ฮู้ว่าไหม้หรือบ่ไหม้ แต่ว่ามันโยบเลย น่าจะไหม้ละ ดงามเลย งาม เอากระตบ เดี๋ยวมันสิเกิดภัย ถาดงามเด้อ ข่อยส่องเข้าไปเห็นแต่ถาด ถึงหัวมันมีแต่ไม้ใหญ่ๆ เนาะ บ่ฮู้ว่าสิไหม้เบิดหรือบ่ ถ้าว่าไหม้เบิดก็น่าจะได้หลายสอบอยู่ จะตีลงแฮงหลายเด้ ถ่านหมุ่นเด้ คือมีไฟเนาะ ข้างนี้เขาเด็ดนี่ถ่านใช่ป่ะ ส่วนขี้เหลือทงบ่ได้เห็นถ่าน ถอดออกบ่ได้ดอก นี่จะหดน้ำครั้งนี้แล้วก็ แล้วหรอบ่ หดน้ำครั้งนี้ค่ะ ไฟสิบ่ดับนะคะ หดน้ำใส่ ดับก็อย่ามันแล้ว คันมันไหม้เบิดแล้วเนาะ น้ำไหลค่อย โถ่ น้ำเริ่มบกแล้วบัดนี้ เบิดแล้ว เพราะว่าเพิ่นดูดน้ำใกล้สิเบิดแล้วเนาะ โอ้ น้ำซึมจนมาฮอดพี้นี่ น้ำซึม โอ้ แต่ทางพุ้นมันก็ไหลลงมาพี้เนาะ มาฮอดพี้น้ำ คือมีเครื่องบดที่ คือที่แม่เพิ่นว่านี่คือสิดีเนาะ เพราะว่าเคิ่งๆ แล้วก็บดอัดเป็นก้อนใหญ่เนาะ แต่ว่าอยู่ฝั่งลาวเพิ่นบ่มีเนาะ พ่อพี่น้อง บ่มีเครื่องอัดอันถ่าน พ่อพี่น้องเอ้ย เดี๋ยวเลาะมาเบิ่งทางเตาถ่านของแม่เฒ่าเนาะ พ่อพี่น้องเนาะ ทางน้องทงก็เบิ่งถ่านตัวเองเนาะ ก็บ่ได้ไปซอยทางแม่เฒ่าเพิ่นเนาะ พ่อพี่น้องเนาะ โดย โอ้ ทางเตาถ่านอ้ายเจิดเพิ่นก็ใกล้สิไหม้เบิดแล้วเนาะ ก็จูดพร้อมกัน แต่ว่าฟืนลาวไม้ใหญ่กว่าน้องทงเนาะ ไม้เค็งอีก โอ้ เตาถ่านแม่เฒ่าก็ลาวกองใกล้สิแล้วแล้วเนาะ ไม้เพิ่นดุดก็บ่ค่อยงามปานใดเนาะ พี่น้องเนาะ มันอาจจะมีเหง้าแหน่จักหน่อย แล้วก็โตเพิ่นจูดแหน่ โตเพิ่นจูดมันก็ไหม้แบบนี้เนาะ พี่น้องเนาะ อันก็เป็นเหง้าไม้ เพิ่นเอารถจกรถดุดออก มันก็เหง้าอิหยังก็ออกเบิดแล้วเนาะ โอ้ จักหน่อยก็น่าจะแล้วแล้วเนาะ ทางฟืนแม่เฒ่า แล้วก็ฮ้อนแดด ลาวน่าจะพักเนาะ เพราะว่ามันฮ้อนแดด ช่วงเพลนๆ บัดนี้ฮ้อนแดด มื้อนี้ก็เป็นวันเสาร์บ่ โธ่ น้ำไหลมาฮอดพี้เนาะ ผ่านเตาถ่านของอ้ายคำสุขเพิ่นมาเลย โอ้ อันนี้ก็ป้านางลาวเฮ็ดหม่องหดถ่านลาวเนาะ หม่องเทิงพุ้นก็ทางอ้ายเจิดลาวเฮ็ดหม่องหดถ่านลาวหม่องนะ ทางน้องทงก็ขุดทางทางนั้นเนาะ พ่อพี่น้องเนาะ น้ำมันไหล ช่วงฝนตกก็น้ำไหลมาแบบนี้เนาะ แต่ว่าน้ำมันไหลมาหลาย เฮ็ด ฮ็ดให้ท่วมถ่านเนาะ พ่อแม่พี่น้องเนาะ ท่วมฮอดเตาถ่าน ซึมฮอดเตาถ่านเลย ถ้ามันซึมใส่แบบนั้น มันจูดถ่านก็บ่ค่อยไหม้เนาะ มื้อก่อนทางน้องทงก็จูดหม่องแม่เฒ่าเนี่ยเนาะ จูดเตาถ่านหม่องแม่เฒ่า แล้วก็ให้แม่เฒ่าลาวจูดต่อบาดนี้ โอ้ หม่องนี้ก็แม่เฒ่าลาวเฮ็ดหม่องไหลมาก็ได้เด้ เฮ็ดหม่องน้ำไหลมาก็ได้เด้เนาะ หดสำบาย ถ้าว่าเฮ็ดหม่องน้ำไหลมา เพราะว่าตอนนี้เพิ่นยังดูด แต่ว่าใกล้สิแห้งแล้วเนาะ โอ้โห น้ำซึมจนมาฮอดพี้เนาะ โอ้ ถ้าเฮ็ดร่องหม่องอันหดผักใกล้ๆ นี่ เฮ็ดหม่องหดถ่านเนาะ บ่แม่นหดผัก เฮ็ดร่องหดถ่านใกล้ๆ นี่ก็ได้ นี่ ไม้น้อยไม้ใหญ่ผสมกันไป ฮ้อน เที่ยงมาแล้วก็ฮ้อนแฮงเนาะ ทางอ้ายคำสุขเพิ่นก็ขวัดถ่านได้หลายเติบแล้วเนาะ หม่องปากจูดนี่แหละ ทางอ้ายเจิดเพิ่นขวัดกันเนาะ เพิ่นน่าจะให้มันไหม้เบิด เพิ่นเลยจึงขวัดใหม่บัดนี้เนาะ อ่ะ ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ พ่อพี่น้องเนาะ เดี๋ยวมาพ้อน้องทงในคลิปหน้าเนาะ ในคลิปนี้ทางน้องทงก็สิได้จบคลิปไปเพียงเท่านี้เนาะ ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำเอฟซีเบิดสุขุทุกคนเนาะ ก็ขอบคุณขอบคุณเนาะ ทางเอฟซีที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปก่อนเนาะ พ่อพี่น้อง ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย